1978, 1973 সনে মাত্র একটা মেডিকেল স্টুডেন্ট হোয়াইটচ্যাপেল জাগাত আইছে। আর আমি বেশি খারাপ জিনিস রাস্তা উপরে দেখছিলাম, কারণ ফাসিস্ট মানুষ ঝগড়া করছিল বাংলা মানুষ লগে। অত খারাপ অইছে 1978-র সময় যখন আলতাফ আলী মরে গেছিল, কারণ খারাপ ফাসিস্ট মানুষ আইছে। আর এরপরে আমি টাওয়ার হ্যামলেটসো জিপি কাম করছিলাম। আর আমি দেখতাম পারছিলাম কত অসুবিধা আমার রুগী, আমার বাংলা রুগী, আমার চাইনিজ রুগী আছলা রেসিজম তনে। সব মানুষ ও সময় টাওয়ার হ্যামলেটস জাগাত গরিব মানুষ অইছে। আর সব আমার রুগী অসুবিধা আছলা, কিন্তু রেসিজম লগে আরও বেশি খারাপ অইছে। আর আমি খুব খুশি, আমরা এখন আলতাফ আলী ওর নাম ই পার্ক উপরে আছে। আর প্রত্যেক বছর পর পর কমেমোরেশন পার্টি আছে, কারণ ভুলি যাইতে লাগে নাই। রেসিজম গেছিল নাই ফ্রান্স জাগাত, জার্মানি জাগাত, আমেরিকা, সব ইউরোপ ভিতরে, আইল অফ ডগস জাগাত রেসিজম উঠি যায়। আর মানুষ মারবো, মানুষ খারাপ জিনিস করবো। আর পাক্কা ইম্পর্টেন্ট আমরা এক লগে ডেমনস্ট্রেশন, 16 মে, আমার 16 মে ডেমনস্ট্রেশনো যাইমু, কারণ right wing party demonstration করবো। আর কালা মানুষ দেখতে চাই নাই, অত খারাপ জিনিস করতে চান। আর আমরা কমিউনিটি, টাওয়ার হ্যামলেটস জাগাত, সব জাগাত লগে আমরা এক লগে শক্তি অইব। আর আমি সব মানুষ রাস্তা উপরে দেখতাম চাই। দেশীয় সবজির স্বাদ উপভোগ করুন, ইফকো ব্র্যান্ডের সঙ্গেই থাকুন।